โอ้ย เปิดหม้อแหน่ น้ำยาโคราช อยากให้เข้มข้นแท้วะพี่น้อง โอ้ย ตาย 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 เป็นจั่งใดนี่ หนาว อยากจะข้นเลย พ่อน้ำปลามันเนี่ยเด้อพ่อ เสียมันจืด ได้ยินบ่ หรือสิเอาใส่นี่เฮ้ย สวัสดีจ้าพี่น้อง เอายับไปทางพุ้นดีจ้ะ ไม่ ถ้าเอาออกมันลมแฮงนะพี่น้อง สวัสดีพี่น้องทุกคนนะจ้า เอายังก่อน เอาน้ำปลาจ้า มาจ้า กินข้าวปุ้นนำกัน มีส้อมบ่เฮ้ย เอาส้อมให้แม่เนี่ย มาเด้อ มาเด้อ ข้าวปุ้นน้ำยากะทิ ลุงใดบ่อยู่บ่ จักบ่เห็น เฮียนบ่ เฮ็ดให้ลุงใดจักบาดเนี่ย กูทันได้กินข้าวเด้ เอาน้ำปลา โอ้ย ข่อยหนาวพี่น้อง มักเผ็ดก็เติมพริกผงเอาเด้อ ใส่ผักให้ลาว ข่อยบ่เห็นลาว ข่อยว่าสิเฮ็ดใส่ลาวอยู่ ฝนตกพี่น้อง ใส่ไปเลยบ่ ใส่ไปเลยเถอะ ราดไปเลย ข้นๆ เลยพี่น้อง เบิ่งติล่ะ อยากให้พี่น้องมากินนำเด้ น้ำยาโคราช โคราชกันเอง บ่ต้องเกรงใจกัน มาจ้ะพี่น้อง มากิน เดี๋ยว น้ำแข็ง โอ้ย อันนี้ไปให้ลุงใด ปาดโพด ปาดโพด ขอโทษ แซ่บ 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 แซ่บเรื่อง ลาวอยู่บ่ล่ะ ฮะ ข่อยคือบ่เห็นลาว ติ เพราะว่าอย่าตักไป ตักไปลาว ข่อยบ่เห็นลาว เจ้าไปไว้ไส เจ้าไปไว้ไสหรอ ไปเอาไปให้ลาวเทิงเฮือนนี่ล่ะ ลาวอยู่เทิงเฮือน ลาวฟังเพลง หนาว เออ ข่อยแนมหาลาวแล้ว ข่อยบ่เห็น เออ พ่อแม่เอ้ย คือมาหนาวแท้ ผ้าห่มแหน่ โต๊ะงามข่อยสิ มันเซาฮ้อนแล้วเด้อ เซาฮ้อนแล้วบ่ เอ้ย เอ้า ข่อยหนาวอีหลี อีหล่าบ่กินข้าวปุ้นบ่ กินแล้ว กินแล้ว มันออก ฮะ มันออก หยังก็ มันออก ออกก็บ่เป็นหยัง อัน ก่อนลาวสิหนาวน่ะ ลาวเข้าไปในบ้านมา บ่ทันได้อาบน้ำอยู่แต่น้อย หนาวอีหลีเด้อเดี๋ยวนี้พี่น้อง ต้องอาบน้ำสระหัวก่อน มันจั่งอุ่นแม่นบ่ บ่แม่น ยังบ่เป็นหวัด บ่ แล้วตากฝน แล้วตากฝนมันจั่งบ่เป็นหวัด อาบน้ำสระหัวออก พุ้นน่ะ ไก่สับพี่น้อง เน้นๆ เลย กินกับข้าวก็ได้ นี่แหละกับข้าวแลง หุงข้าวฮ้อนๆ พุ้นน่ะ ไก่สับเต็มๆ พอ ไก่ก็มาเข้าฮ่มนี่เดี๋ยวนี้ ปิดไปเนี่ยเฒ่า เอ้ย เอ้ย ตาย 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 นะ พอให้เปลี่ยนกันบ่ เปลี่ยนหยัง เปลี่ยนนั่นเนี่ย โอ้ เปลี่ยนก็เปลี่ยนติล่ะ คือบ่ตักเอาตับ เอา ยังบ่ขาดบ่ ยังบ่ขาดติ เอามานั่งเบียดแท้ๆ ข่อยหนาว สวัสดีเด้อยายอ้ายทุกคน ได้ยินบ่ ไม่ข่อยเสียงไว้ในนี่ มันลมฟู่ๆ เนี่ย ดีดเข้าตาเจ้าของครับ บอกเลย บ่ผิดหวัง แซ่บ แซ่บอีหลี บ่ได้เว้าเล่น ตอนแพรว่าเฮ็ดอันไหนค่ะ เอาในนี่ในบ้านดู เดี๋ยวกินแล้วก็สิพาลูกเข้าบ้านเนี่ย ร้อนแล้วพี่น้อง บ่ไหว ยินยังว่ากันไหม นอกจากเรื่องการค้าขาย มื้อนี้ขอยุติก่อน ทีแรกว่าสิยัดให้เพิ่น กะทันเปรี้ยวอยู่ดอกนะ ก็สิเปรี้ยวๆ พอดีนั่นล่ะ ปกติแพ้ก็แต่หน่อยก็บ่ส่งของดอก วันอาทิตย์ เสาร์อาทิตย์ก็ได้ นี่ว่าออเดอร์มันหลาย ถ้าจันทร์บ่ทัน บ่แม่นบ่ทันดอก เพิ่นท่าโดนแหม จังพี่ที่เพิ่นโอนวนมาซื้อ ของพี่เอ ยังบ่ทันได้แจกให้เราอยู่ เดี๋ยวให้มันแดดก่อน เพื่อสิตากหมู ครับ ก็ยังบ่ทันได้เฮ็ดให้เพิ่น มื้อละ 50 ขวด มื้อละ 50 60 ใหญ่ย้อนอยู่เด้ ไอ้ที่ อย่างต่ำ ไอ้ที่อย่างต่ำอะ มื้อละ 30 40 ช่วงนี้แทบบ่ขาย บ่ได้ขายในบ้านเลยพี่น้อง ลูกค้าก็ถามหาอยู่ ลางเทื่อแปลว่ายักษ์เนี่ย เอาไม้ข่อยนี่เด้อ ว่าซั่น ถ้ามี จังมื้อวานก็ได้ให้เพิ่นสามไม้ แม่นบ่ ลูกค้าประจำ เอา ข้าวสิขายนำบ้านจั่งใด๋ ยามมื้อเช้าจั่งใด๋ไปบอกเพิ่นแล้ว จดออเดอร์แล้ว คราวเดียวพี่น้อง ขายนำบ้าน บ่ฮอดบ่าย 2 ครับ จดมาว่าสิเอาจักไม้ จักไม้ ลงเฟซคราวเดียว ามก่อน ถ้าจาม จามตลอดเลยน่ะ แต่น้อยเราเป็นภูมิแพ้แล้วพี่น้อง โอ้ย เป็นหยังลูก เป็นข้างนอกบ่ เล่นคนเดียวก็ฮ้องไห้เด้ นี่ นี่เป็นคนเซนซิทีฟเด้พี่น้อง เล่นคนเดียวไห้ ไห้แฮง ไห้แฮงบ่ให้เฮาได้ยินเสียงเด้ ไห้น้ำตาไหลแล้ว นี่สิแหม ที่โตน นั่งป้อนนมน้องอยู่หั่น แซ่บ มันข้นเนาะ มันคือแล้วจ้ะ มันบ่แซ่บกัน ย้อนว่ามันหนาวอยู่ครับ ตอนแรกชวนกันไปกินในบ้านเนี่ย คิดจังได๋บ่กินนี่ละเฒ่าซั่น ที่ไปเฮ็ดหนึ่งมาสู่พี่น้องกิน เป็นหยัง เฮ็ดบักม่วงใบบัว บ่กินน่ะเหมือน เผ็ด ขาไก่ ถ้าฝนบ่ตกจักหน่อยสิไปเก็บอยู่ มันหล่น ต้นอยู่นาเจ้าของนี่ล่ะ รุ่นใดเก็บมาเนี่ย บักม่วงน้อยไหมพี่น้อง สมัยซุมื้อหายากแล้วบักม่วงสิ ม่วงใบโบก โอ้ย ข้อยหนาวมือข้อยสั่นนะพี่น้อง ต่อ มือข้อยสั่น ครับ มึงแค่ว่ากินเนี่ย ปานนั้นว่าหิวข้าว หิวข้าว ที่มารับจับแจก มาแล้ว มากินแล้วเป็นบ่ ฮะ จ้ะ โอ้ เสียดายกินแล้ว ลูกชายเลยก็ไปใส่มัน หนาว คุณ นอนอยู่ใส่บุ บักม่วง บายบุก ก็เขายำยำยำเนาะ อันนี้ อิ่มย้อนเนี่ย ตอนไหนเป็นนิดหน่อย หวานขนาด หวานมาก แซ่บมาก ผู้ใดเคยกินเนี่ย เดี๋ยวนี้หายากแล้วบักม่วงมัน เออ เนี่ย เอาพี่น้อง บาย บี้บี้เขามันก็สิเป็นจังซี่ โอ้ ขอโทษขออภัย ตกดัง บอกพี่น้อง เป็นตาแซ่บ ยังอุ้ย เฮ็ดไปจังหัน ให้หลวงพ่อเจ้า หลวงพ่อสิกล้ากินบ่ กิน ข้อยเคยเห็นเขาเจ้าเฮ็ดไปจังหันเด้อ เด้อ เจ้าเขาเป็นยังไง ของแซ่บของหลวงพ่อบ่า ต้นของเฮานี่แม่นบักม่วงบายโบกบ่ บ่ ม่วงบายโบกเขาเจ้าบ่ได้ปลูกเด้แม่ เด้ มันขึ้นเองบ่ เกิดเองตามธรรมชาติ เฮาเอาเม็ดมันสิไปหว่านขึ้นบ่ ข้อยบ่เคยเห็นคนปลูกม่วงอันนี้เลย มีแต่เกิดตามธรรมชาติ ต้นใหญ่ๆ เหรอ เออ แซ่บ อยู่บ้านนอกเฮาอยากได้กินหยังก็ได้กินพี่น้อง เอาไว้กินแลง กินข้าวกับบักม่วง แล้วแลงพุ้นเด้ แล้วบ่แน่ใจว่าเขาเอิ้นบักม่วงหยัง ม่วงน้อย โอ้ ท่านแฮงหนาว ไผสิแซ่บส่ำข้อย โอ้ แซ่บ ข้าวฮ้อนๆ คือแซ่บเนาะ เอาบ่ ข้อยเฮ็ดให้ แซ่บคักจ้ะพี่น้อง เอาอีกจักหน่วยก่อนนะ จนว่าบ่อยากออก เกิดกระหาย ไป หาเกิบก่อน ไปก่อนเด้อจ้ะพี่น้อง บ่ทันได้อิ่มจ้ะ สิไปเฮ็ดกินอีกก่อน ไปก่อนนะครับ ไปก่อนเด้อจ้า จ้ะ มื้อนี้หนาวๆ กับบรรยากาศแบบนี้ กินข้าวกับบักม่วงบายโบกและข้าวปุ้นเนาะพี่น้องเนาะ ไปก่อนจ้า สวัสดีจ้า ไปเฮ็ดกินอีกก่อนจ้า สวัสดีจ้า